สวัสดีจ้า สบายดีพี่น้อง สวัสดีเอฟซีทุกท่านเด้อจ้า พบกับช่องเจสี เช่นเก่าเช่นเคยพี่น้องคะ วันนี้เจอกันที่ตอนสวยๆ วันพฤหัสนั่นเองพี่น้อง มื้อนี้นางถืกเป็นแม่ออกค่ำอีกแล้วค่ะ แม่ออกค่ำวัดค่ำเพ็ญจำหันนะคะ ตอนนี้ยายนีไปงานดองงานแต่งค่ะ แล้วก็นางสีอยู่เฮือน ให้อยู่เพลนะคะ เลยไปซื้อไก่มาตัวหนึ่งสิต้มซั่วนะคะ ต้มซั่วลงไปเพล เพลน่ะก็คือไปเพลเนี่ยพ่ออ้วดำนั่นแหละค่ะ ผู้ที่มาเฮ็ดถนนหนทางนั่นแหละพี่น้องเอ้ย นี่จะได้ดังไฟก่อนนะคะ เป็นคนดังสักวันอีกแล้วนะคะ วันนี้เป็นคนดังของแท้นะคะ ดังไฟนั่นเอง ตอนนี้ก็สิ 9 โมงแล้วล่ะค่ะ 9 โมงแล้วค่ะ เตรียมไว้ ต้มไว้นะคะ ลงไปตื่มกัน เนี่ยพ่อหัวดำที่มาเฮ็ดถนนหนทางนั่นแหละพี่น้องค่ะ มื้อวานนี้ถืกกลุ่มลงไปเฮ็ดถนน แต่ว่าพ่อใหญ่ขันลงแล้วก็ยายนีลงไปเพล แต่มื้อนี้ถืกกลุ่มเพลจำหันค่ำวัดนะคะ โอ้ย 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 เราไม่ได้เคยขาดนะคะ เราเฮ็ดตลอด ต่อให้ปีนต้นงิ้ว ฉันก็คงต้องปีน เราก็จะมาต้มไก่ไว้ค่ะ เมื่อกับเธอคนนั้น ฉันต้องปีน โอ้ย ถ้วยก็ยังไม่ได้ล้าง เมื่อเช้านี้จัดไปอาหาร ตำกุ้งนั่นเอง พ่อใหญ่ขันไปเอาใส่กุ้งมา นี่แหละค่ะ ไก่ก็ไม่ได้จับไก่เจ้าของ มันจับยาก ก็เลยไปซื้อไก่มาตัวหนึ่ง 160 บาท นั่นเองพี่น้องคะ เดี๋ยวมันชำแหละเอาเป็นแข้งเป็นขาแล้วก็ต้มนะคะ โอ้ย น้ำเดือดแล้วค่ะ ใส่ไก่ลงไปเป็นแข้งเป็นขาเลย แล้วเราก็จะมาฉีกๆ เอา ฝาค่ะ ว้าว สุกหรือยัง เดี๋ยวเรามาปรุงเอาอีกทีหลังนะคะ ชิมดู เปรี้ยวปรี๊ดเลย ว้าย ร้อนจังเลย เอาน้ำใส่ก่อน หายร้อนนะคะ เสร็จแล้วค่ะพี่น้องคะ พร้อมสิซั่วแล้วนะคะ อันนี้แต่งตัวสวยไปวัดค่ะ ร้อนไหมคะ เราซั่วทั้งกระดูกเลยนะคะ อุ้ย เปื่อยคักขนาดเลย หัว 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 เราสิมา อันนั้นแล้วก็ใส่หม้อนี้นะคะ เอาน้ำมันก่อน เอาให้เบิดเลยน้ำ เอาให้เบิดเลย หัวนี่ใส่เป็นต่อนไปเลย ตับด้วย ปอกจ้ะ ไป ไปแล้ว ง่ายๆ เราก็จะสับ สับ สับ สับใส่เลยนะคะ ทั้งกระดูกเลย นี่คือต้มซั่วนะคะ ส่วนเนื้อมันก็ฉีกเอา อุ้ย เปื่อยค่ะ ร้อน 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 อย่างนี้เลย ง่ายๆ ใส่ทั้งกระดูกเลย บ่แม่นว่าสิเอาแต่เนื้อนะคะ กระดูกมันก็กินค่ะ เสียดาย วันนี้ยังบ่ได้ต้องหากับนางเฒ่านะคะ เพราะว่านางยังไปวัดไปวาสากร เป็นแม่ออกค่ำ 1 วันค่ะ ดูนะคะ ขานางนี่ก็เปื่อยคักขนาดเลย แล้วก็จ่งมาให้พญาคันสักหน่อยนะคะ ส่วนนางสีก็ลงไปกินข้าวที่วัดนะคะ กึนกึนกึน เห็นไหม นี่แหละค่ะ คือต้มซั่วไก่สูตรลิซซี่ แซ่บบ่แซ่บไปกิน สุพินยาพอหัวดำกันค่ะ เรียบร้อยค่ะ นี่ก็คือมาปรุงนะคะ ชิมเบิ่งก่อนค่ะว่ามันนัวส่ำใด อ้าย ส้มละส้มละ พอละค่ะ ก็เหลือเอาปลาแดกนิดหน่อยก็แล้วกันกับน้ำปลานะคะ เดี๋ยวมันจะเค็มอร่อยดี แล้วก็จะไปสู่เพื่อนสาวนะคะ หญิงล่อนนั่นเอง อ้าย ลูกแม่ ข้าวคั่วค่ะ หอมๆ พริกป่น อ่ะ เดี๋ยวมันจะเผ็ดจริงไหมล่ะ แล้วก็ใส่พริกป่นที่เขาจี่ด้วยนะคะ เพิ่มความหอม เสียดาย เสียดายที่ไม่มีหอมแดงเนาะ มาจี่ใส่พี่น้อง มาหมกเข้ากัน บ่มีค่ะ ขาดไม่ได้ค่ะ ผงนัว ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย แต่เฮาสิบ่ใส่หลายปานใดค่ะ มันสิแซ่บโพด ก็สิถามหาผู้ใดเฮ็ดคือมาแซ่บตายห่ามาแท้ ทั้งงามทั้งเฮ็ดแซ่บ ก็หอมข้าวคั่วแล้วไง นี่นะคะ คือต้มซั่วไก่บ้านๆ หอมนะคะ ใส่หอม ก็สิมีแต่ต้นหอมกับอันผักแพวนะคะ ใส่ผักแพวค่ะ ใส่หลายก็บ่แซ่บ มันขิว เนาะ สิบ่เห็นหน้าตานะคะ หน้าตาก็จะประมาณนี้แหละค่ะ ไม่เห็นใกล้หรอกค่ะ เสร็จแล้วค่ะ พร้อมเอาลงไปเสิร์ฟนะคะ เราจะตักใส่อะไรลงไป ใส่หม้อเลยเหรอ มันจะไม่คว่ำเหรอ เอาแล้วก็ซิมก่อน บ่นัวตาใด ใส่น้ำปลาเติมลงไป อุ้ย สมาจวกใหญ่เลยคะ เป็นว่าพอแล้วค่ะ เฮียพลอย มานี่ ว่าเติมพริกอีกน้อยนึงก็แล้วกัน เพิ่มความเผ็ดนิดนึง มันเปรี้ยวได้แล้ว ใส่ ใส่ไปกินก็ได้สิ เสร็จมื้อนี้แล้วก็ยังอีกมื้ออื่นค่ะ คือคำเพ็งจังหันน่ะ สองมื้อนะคะ สาม ทั้งมื้อลงไปเฮ็ดถนนพร้อมพี่น้องเอ้ย มื้อนี้ยายนี่พักค่ะ ยายนี่ไปงานแต่งมาแล้วกะ ให้นางสีลงบอกค่ะ ซิมอีกก่อน ซิมไปซิมมาเบิดหม้อ จางบอกค่ะ ซิมไปได้ก็คือบ่นัวจ้ะคะ ปากตายผู้ใด อ่ะ ปลาแดกใส่อีกหน่อยจักหน่อย เนาะ กล่อมๆ มันบ่เค็มดอก นัวๆ ซิมอยู่นี่นะคะ ซิมไปซิมมาเบิดหม้อ อ่ะ แซ่บบ่แซ่บก็แซ่บเอาบาดนี้ค่ะ เอาเป็นว่าเสร็จเรียบร้อยค่ะ นี่ก็สิเอาลงไป ตักใส่ๆ ดีคะ คุณหม้อเหรอ เสื้อกะหลุดซิปบ่ได้ค่ะ ขาดแต่งาม จนหูดซิปบ่ได้นะคะ เดี๋ยวติดตามลงวัดนำกันค่ะพี่น้องค่ะ เดี๋ยวหาแนวมาใส่ก่อนนะคะ กระปุกเอาพอบ่เนาะ ใส่แบบนี้เอาบ่ มันจังบ่เฟียดนะคะ ใส่สองปุกเอา ล้างแล้วแหละ ใส่ไปเลย จงไว้ให้พ่อใหญ่ขันนิดหน่อย ส่วนเราก็ลงไปกินอยู่ที่วัด ต้มซั่วไก่นั่นแหละจ้า แม่เคยพูดหลายที คิดจะมีแม่บ้าน เชื่อโบราณดีแล หากเลือกวัวดูหาง แม้นเลือกนางดูแม่ นั่นละแน่เข้าที บ้านเรือนสะอาดตา พูดจาสนอดี ต้มซั่วไก่ทั้งดี เสียงตำทีจนทุ่งสะเทือน พอดีค่ะ ใส่สองปุกลงเลย เอาลงก็เอาลงหน่อยบ่เป็นนะคะ อันนี้เหลือไว้ให้พ่อใหญ่ขันแล้วกัน ไว้คาหม้อนี่แหละ อยากก็มากินนะคะ ไม่เหี่ยแน่นะ ไม่เหี่ยแน่นะ โอ้ย ขน้อยย่านมันเหี่ยเด้ ใช่ราคาที่เขาพี่อยู่ค่ะ ไม่เหี่ยค่ะ พร้อมค่ะ แม่ออกคำพร้อมแล้วจ้า ไปวัดนำกันค่ะพี่น้องค่ะ บ้าน เดี๋ยวกลับขึ้นมาแล้วก็จะไปหาหญิงเจี๊ยบนะคะ แต่งตัวสุดนี่ แต่ว่ารูดซิปบ่ได้ค่ะ จะไปให้เพื่อนสาวรูดให้นะคะ เตรียมพาข้าวพี่น้องค่ะ เตรียมไว้รอสร้างแล้วก็ไปเพ้นผ้าหนึ่งบ่ ผ้าหนึ่งเนาะ นี่ล่ะจ้าพี่น้องค่ะ เป็นว่าคลิปนี้เก็บภาพบรรยากาศไปอยู่ที่นี่กันแล้วกันเด้อค่ะ มาเลยสิให้เป็นศิลวัตรตัวแม่บ่ ก็เรียกว่าอาจารย์ไส้เพิ่นก็มาอยู่ เฮาก็ 10 โมง เออ เดี๋ยวอาจารย์ไส้เพิ่นมานั่นเองดอก บ่ต้องยากแม่ออกคือเฮาดอก เนาะ แม่ออกบ่